年轻人来陪伴，喜憨儿开心舞动身体。三年来，侯一婷定期探访，无形中自己也有所成长。I realize that working with these types of people, teaches me a lot about patience, about empathy and kindness, and overall makes me a better person. 美国慈济志工关怀华裔残障者家长协会12年不间断，原本一年一次的探访，加入了慈少团队后，每个月两次，让家长有更多喘息的机会。我们父母亲生命有限，但是慈济精神。永续不断的。慈少家长扮成耶诞老人来送糖果，分享爱，和大家提前欢度耶诞节。And I'd like to work with you, ESG. Okay. And ESG helps you. ESG helps me to grow. Yeah. And to have a better. And that's my happiness. 他会从别人。一个很欣慰的心，很感恩的心，他也会学习，所以这个对他的就是说心理层面的人格特质是会有帮助的。透过绘画、劳作，打开喜憨儿创意的世界，爱的陪伴也让慈少与这些不完美的天使彼此找到更多生命的价值。大爱新闻资深美志工高明哲、骆淑丽、黄光宇，美国报道。